ކާށި ކާހިލާ ލޫލުއާއެކީ މަޖާކޮށްލަން ހިނގާލަން ދާން. އެކުގާ ކުޅެލާ ހީލާ ދުވެލާ ހުރިހާ އަކުރެއް ދަސްކޮށްލަން. އަންނާށޭ ކާހިލާ ލޫލުއާއެކީ، ކާހިލާ ލޫލުގެ ހަށަވިޔަނި. އައްސަލާމް ޢަލައިކުމް. މީ ކާއިލް. ހުރިހާ ކުދިން ވެސް ރަނގަޅުތަ؟ ކާއިލް ވެސް ރަނގަޅު. މީ ކާއިލާ ލޫލޫގެ ހާށަވިޔަނީގެ އެންމެ ފުރަތަމަ އެޕިސޯޑް. މި އެޕިސޯޑް ތިކުދިންނަށް ގެނެސްދޭނީ ކާއިލް. މިއަދު ކާއިލް މިއުޅެނީ އެއްޗެއް ހޯދަން ދާން. ލޫލޫއަށް ފެނިގެން ކާއިލް ކައިރީގަ ބުނީ. އެހެންވެ ކާއިލް ވެސް ބޭނުން ހޯދަން ދާން. ބަލަ! ހިނި. ތިކުދިންނަށް އިނގޭތަ ހިނި ފެށެނީ ހާއިންކަން؟ ހިނި ގޮސް ވަންނަނީ ހޮރަށް. ހޮރުވެސް ފެށެނީ ހާއިން. ހިނގާ ހާ ލިޔާގޮތް ބަލާލަން. ހާ ލިޔާނީ މިހެން. އަދި އެއްފަހަރު ހިނގާ ހާ ލިޔާގޮތް ބަލާލަން. ހާ ލިޔާނީ މިހެން. އެއީ ކޯޗެއް؟ ށަވިޔަނި. ތިކުދިންނަށް އިނގޭތަ ށަވިޔަނިން ފެށެނީ ހަމައެކަނި ށަވިޔަނިކަން؟ ޔޭ! ހިނގާ ށަވިޔަނި ލިޔާގޮތް ބަލާލަން. ށަވިޔަނި ލިޔާނީ މިހެން. އަދި އެއްފަހަރު ހިނގާ ށަވިޔަނި ލިޔާގޮތް ބަލާލަން. ށަވިޔަނި ލިޔާނީ މިހެން. ޔޭ! ވަރަށް މަޖާ. މިތަނަށް މަޑުކޮށްލާނީ. ނަގިލި. ތިކުދިންނަށް އިނގޭތަ ނަގިލި ފެށެނީ ނޫނުންކަން؟ އަދި އިނގޭތަ ނޫނުން ފެށޭ އެހެން އެއްޗެއް؟ ނޭފަތް. ނޭފަތް ވެސް ފެށެނީ ނޫނުން. ހިނގާ ނޫނު ލިޔާގޮތް ބަލާލަން. އަދި އެއްފަހަރު ހިނގާ ނޫނު ލިޔާ ގޮތް ބަލާލަން. ނޫނު ލިޔާނީ މިހެން. ސާފް ބޯޑް. ކައިލް ބޭނުން ރާޅާ އަޅަން. ރާޅު. ރާޅު ފެށެނީ ރާއިން. ޔޭ! ވާވް! ރާޅު ބިސް. ރާޅު ބިސް ވެސް ފެށެނީ ރާއިން. ހިނގާ ރާ ލިޔާގޮތް ބަލާލަން. އަދި އެއްފަހަރު ހިނގާ ރާ ލިޔާގޮތް ބަލާލަން. ރާ ލިޔާނީ މިހެން. މިއަދަކީ ވަރަށް މަޖާ ދުވަހެއް. ކައިލް ހޯދަން ދިޔައީ ރާޅު ބިސް ވެސް ފެނިއްޖެ. ހާ ށަވިޔަނީގެ ފުރަތަމަ ހަތަރު އަކުރު ވެސް ދަސްވެއްޖެ. ހިނގާ ކައިލްއާއެކީ އަދި އެއްފަހަރު ކިޔާލަން. ހާ. ށަވިޔަނި. ނޫނު. ރާ. ހާ. ށަވިޔަނި. ނޫނު. ރާ. ހުރިހާ ކުދިން ވެސް މި އަކުރުތައް ގޭގަ ލިޔަން އަދި ކިޔަން ފަރިތަކޮށްލައްޗޭ. އޭރުން ވަރަށް ފަސޭހަވާނެ. ދެން އޮންނަ އެޕިސޯޑްގަ ތިކުދިންނަށް ސަޕްރައިޒެއް އޮންނާނެ. ދެން ކައިލް ގޮސްލަނީ. ބައި ބައި.